ការបានឱកាសល្អនេះជាតិជាមេតបទី1ក៏បញ្ជូនចុតមកទៅថ្វាយព្រះបាទមច្ចុរិទ្ធាសូមព្រះតេជះតម្កល់លើត្បូងសូមព្រះចិត្តទានក្រាបបង្គំទូលព្រះករុណាជាអម្ចាស់ជីវិតសូមទ្រង់ជ្រាបក្រោមល្អងធូលីព្រះបាទសូមទ្រង់ព្រះមេត្តាប្រោះករណីដែលព្រះអង្គប្រាទទូលបង្គំ ឲ្យទៅជាចាបុរសធ្វើការឯនគរកាយនោះឥឡូវនេះទូព្រះបង្គំធ្វើតាមព្រះរាជបញ្ជាបានសម្រេចគ្រប់ប្រការហើយសូមទ្រង់បញ្ជូនមេដបទី2ទៅទៀតដើម្បីប្រតិបត្តិការថ្វាយល្អងធូលីព្រះបាទឲ្យឆាប់បានសម្រេចទៅហត្ថលេខានាយជាតិ ព្រះបាទមច្ចុរាជការទ្រង់អានចុតម៉ាយនោះហើយក៏ទ្រង់ប្រើនាយចុរាជាមេតបទី2ឲ្យលើកតបចេញទៅទៀតដើម្បីឲ្យមេតបនោះធ្វើនគរកាយឲ្យត្រុតត្រងហើយនឹងបញ្ជូនមេតបធំៗដល់ទីទៀតទៅតាមក្រោយនាយចុរាទទួលព្រះរាជអង្គការហើយក៏នាំបរិវារទៅកាន់នគរកាយដោយសួស្តីលុះទៅដល់ហើយតម្រង់ទៅរកនាយជាតិ ជាពួករបស់ខ្លួនដែលមកនៅមុននាយជាតិក៏ទទួលនាយជរាទុកនៅជាមួយគ្នាក្នុងនគរកាយនោះដោយសេរីឥតបីឲ្យគេនាំទៅថ្វាយព្រះបាទចតរាជដូចមុនឡើយតាំងពីពេលនោះមកនាយជាតិនិងនាយជរាក៏នាំបរិវាររៀងៗខ្លួនត្រាច់រុកគួនទន្ទ្រាននគរកាយគឺធ្វើរូបកាយយើងគេគ្រប់គ្នាឲ្យចាស់ក្រមគ្រាមួយថ្ងៃបន្តិចមួយថ្ងៃបន្តិចតាមលំដាប់ ឯព្រះអនិច្ចំជាព្រះជីតនកាលបានជ្រាបក៏ចូលទៅថ្វាយព្រះពររំលឹកព្រះបាទចតរេថាបបិទ្ធមហារាជដល់ទ្រង់នៅព្រះរាជសម្ភារឥឡូវនេះព្រះនគរកាយរបស់ព្រះអង្គក្រមគ្រាហើយមិនមមួនដូចមុនទេដោយមច្ចុរាជឲ្យសត្រូវពីខាងក្រៅចូលមកបំផ្លាញសូមព្រះអង្គគិតគូរឲ្យមែនទែនកុំបីធ្វេសប្រហែសឡើយ ការព្រះជិតនរំលឹកដូច្នោះព្រះបាទចតរាជនឹងបានព្រឺខ្លាចសំបីប៉ុនតែចង់សក់ក៏ទេដោយវងវែងតាមព្រះនាងអវិជ្ជាទេវីជាព្រះកមហេសីពុំឲ្យមានឱកាសចេញទៅតូនព្រះនគរកាយបានឡើយព្រះអនិច្ចំជាព្រះជិតនកាលបានឃើញព្រះបាទចតរាជនៅប្រងើយដូច្នោះទើបចូលទៅថ្វាយព្រះពរដាស់តឿនម្ដងទៀតថាបបិទ្ធមហារាជ ហេតុដូចម្តេចបានជាព្រះអង្គគង់ស្ងៀមដូច្នេះមិនសមគួរទេព្រះអង្គឥឡូវព្រះនគរកាយរបស់ព្រះអង្គក្រុមគ្រាហើយសូមស្ដេចយាងទៅតតខ្លះផងលោកព្រះជាតនដាស់តឿនដល់ពីដងព្រះបាទចតរាជទ្រាំគង់ស្ងៀមពំបានក៏ទ្រង់ស្ដេចទៅតតបន្តិចឃើញដោយពាក្យព្រះជាតនរំលឹកមែនតែគង់នៅស្ងៀមទៅវិញពំបានគិតដល់ព្រះនគរឡើយតោះទាំងនេះ មកតែពីត្រង់វងវែងដោយព្រះនាងអវិជ្ជាទេវីកាលនេះជាតិនិងនាយចុរាជាមេតបទាំងពីរនាក់ឃើញអាការៈដូច្នោះក៏បញ្ជូនសារទៅថ្វាយព្រះបាទមច្ចុរាជថាសូមព្រះតេជះតម្កល់លើត្បូងសូមព្រះជាទានក្រាបបង្គំទូលព្រះករុណាជាអម្ចាស់ជីវិតសូមទ្រង់ជ្រាបក្រោមល្អងធូលីព្រះបាទសូមទ្រង់ព្រះមេត្តាប្រោះឥឡូវព្រះបាទចតរាជកំពុងប្រមាណសូមទ្រង់បញ្ជូនមេតបទី3ព្រមទាំងយោធាជាបរិវារទៅទៀត ដើម្បីប្រតិបត្តិការឲ្យឆាប់បានសម្រេចទាន់ព្រះរាជហឫទ័យតទៅហត្ថលេខានាយជាតិនាយចូរាលោកព្រះបាទមច្ចុរាជការទ្រង់ជ្រាបប្រតិការនោះទើបទ្រង់ព្រះរាជបញ្ជាប្រើនាយព្យាធិជាមេតបកំណាចទី3ព្រមទាំងបរិវារកោសប្រាំមួយនាក់គឺឆន្ទៈវុតេរោបឲ្យទៅកាន់នគរកាយនាយព្យាធិព្រមទាំងបរិវារ ក៏នាំគ្នាទៅតាមព្រះរាជបញ្ជាការទៅដល់ហើយនាយព្យាធិព្រមទាំងបរិវារ 96 នាក់បានយំញីកំតិចនៅទ្វារនគរនិងបន្ទាយតូចធំព្រមទាំងគ្រឿងប្រដាប់ផ្សេងៗឲ្យរលំរលាយបាក់បែករົບអន្លើអ្នកនគរកើតចលាចលរោគចេញចូលពុំបានទង្វើទាំងនេះដោយប្រាថ្នាតែចាប់យកព្រះបាទចតរាជ មួយមុខប៉ុណ្ណោះឯព្រះទុក្ខខាងជាព្រះជាតនកាលបានឃើញក៏ចូលទៅថ្វាយព្រះពរព្រះបាទចតរាជថាបបិទ្ធមហារាជព្រះអង្គពុំទាន់ជ្រាបទេឬឥឡូវនេះព្រះនគរកាយនៃព្រះអង្គ
Vì còn vì ca hai, đói nê chết chỉ mình đọc tìm mùi, đáy cho mọi nơi muôn bằng ốc. Kê cốc cất, cầm đất chỉ mùi nâng nê chợ rìa chỉ mình đọc tìm bì, nâng nếp chết thị chỉ mình đọc tìm bấy. Vrom tiên. Chán tiệm vụ tệ rô, cao sắp bà mùi nịa chế bò rửa và đoàm khí nịa thơ ai vực vô. Bà bà ông, vỡ bà ngơi cân tài, bà rìa nó cố gái múc chợ ơn tài rãi bông khán, xóm trông trịa. Bà bát chất tự rìa, bà rõ mắc sát. Các bàn trông, bà sẵn đạp đôi chân nọ, có rõ sắp rõ sọl, khả nông bà tay khai bệnh. Trông chanh tư tốt, sắp xa rạp bèn, bà rìa nó cố gái. Lúc khơi cho bác có trông xoay tốt của bệnh tình yêu. Trông bệnh khăn xa sắp xua chơi khẳng. Rốt bố cô là nà mùi. Chùi dô ở xa, không chăn. Chia thị xe nà chơi khăn xa trời bụng bán. Đói mà hai chôn đang buông. Dâng tay khai nhóm nà chia thị xe nà đang ở khăn nìa. Lúc này chia thị xe nà chia thị xe mê tốt thằng bệnh nìa. Bán khơi nhà ca rạc được cho nó có bệnh chôn xa tới thoái bệnh bán. Mách chú rì thà. Xóm bệnh bát, mát chơi riêng trông chơi riêng, xóm trông bệnh mê tạm bỏ, ai lỡ ní bệnh bát, chất ta riêng, xói công lăng nạ hai. Xóm trông bệnh chôn mê tọp thị buồn, tơ tiết, chia bệnh nhập, đầm bay bụt khí nịa, chạp tu bệnh bát, chất ta riêng, dô mọc thoái, giang rủ ruộn. Hát ta lệ khả, ní chết, chơi riêng, chia thị. Cá bệnh bát mát chơi riêng, bán trông chơi riêng bệnh tế kà nô, có trông bệnh chôn mê tọp thị buồn thông bấm phót. Chúng muốn đề mẹ rằng nạ, đó miên ăn ụp hiếp mà hệ mìa, thông chiêng mê tuộc môn môn. Ai cầm chát bạch chà mật cực tư đông bọn, ôi vị đề ơn tà rái, cận đá xa mò rập hùm. Sát tạ ni co, khả nông trái phốp, sân con khai âm nái, mê tuộc nịch nạ, gồn tê lư chú mô thà, mẹ rằng nạ xê nà, mẫu chất đo lò hỏi, sân tê nôm khả nê rốt, dỗ tê bệ hạ dỗ riêng khluôn. Tại tuộc bay nịa nà, rốt tơ buôn khả nông tì nà nà cơ đấy. Có bụng đai, rồi bị cân đập đai, nê mẹ rả nạ nụ bàn lại. Ai mê tuộp thị buôn chú muôn nê mẹ rả nạ, các bàn tổ tùa bởi đế chiếc bên chìa hai, còn nôm bò rì vã, tớ căn nô cô cài. Lúc chỗ tập xong khá nê nâng mê tuộp thằng bầy nê, đáy mọc môn nụ hai. Có rúc riêng, tôn tiền, bọc bàn, nhôm nhì, bất phía trang bầm buôn. Nây nô cô cài, ai ngô ngất chùm vinh, hai chỗ tớ đánh chạp. Tu ơn bệ bán chất rịt bán, bởi ông tiên đi mơn sọc mục môn trầy. Nâng ăn nà bởi chí chôn trang buông, miên sọ mà nịa. Nôm chanh chạ, nô cô cài, ai nô cô cài nô. Các bà bông miên nạ nà mùi nâu hài, có trụt trộm tử. Nô cô cài cư riêng cài, dương kê tiên buông, bệ bán chất rịt. Cư chất dương kê tiên buông. Nị mất tay chất, bông oi thất nâu, nông riêng cài hài. Riêng cài có bông ai, tục tôl nâu bán. Tánh đo nơ sập hiếp, chỉ riêng cài xoay rô lùi chứ thoa mặt đá, đói bà cá được chân này.